안녕하세요. 전주 일진 보일러 벽난로입니다. 벌써 세 번째 저희 난로를 설치하시는 태안 선스톤 풀빌라입니다. 먼저 설치해드린 두 대의 난로를 너무 잘 사용하고 계시다며 이제 난로 없는 바베큐장은 썰렁해서 작은 바베큐장에 두실 화목난로를 직접 고르러 매장으로 방문해 주셨어요. 난로의 자리를 잘 잡아주고 연도가 올라갈 부분을 레이저로 정확히 표시한 다음 구멍을 뚫어줍니다. 연도가 나가는 부분이 스티로폼 판넬로 마감되어 있는 경우 구멍을 더 크게 뚫고 스티로폼을 파내어준 다음 세라크울을 많이 채워줍니다. 이중관 연도도 설치하고 스텐판을 대고 실리콘 작업을 하여 비가 새지 않도록 하고 지붕 마감재도 다시 덮어 꼼꼼히 마감해줍니다. 바닷가 바로 옆에 운치 있는 실내 바베큐장이 무려 3곳이 있는데 메인 바베큐장엔 옥타브지 화목 난로를 설치해드렸었고 옆에 다른 실내 바베큐장에는 집안에서 사용하시던 난로를 이전 설치하고 집안에는 재즈 블루 난로를 설치해드렸었습니다. 마지막으로 다른 바베큐장에도 작은 화목난로를 두고 싶어 하셔서 공간에 딱 맞는 정우 21세기 프린스 화목난로를 추천드렸어요. 바다가 바로 보이는 곳이라 너무 운치 있고 좋았어요. 태안의 작은 베트남 컨셉으로 불멍하는 공간과 실내 바베큐장, 여름엔 수영장도 이용할 수 있고 자쿠지가 있는 룸도 있다고 하니 가족, 친구, 연인과 오기 너무 좋을 것 같아요. 겨울엔 실내 바베큐장에서 저희가 설치한 정우 21세기 화목난로로 불멍하는 것도 좋겠죠? 이전 설치해드린 화목난로도 잘 사용 중이라고 하셨어요. 곳곳에 있는 포토스팟에서 사진 찍기도 좋아요. 처음 설치해드린 제일 넓은 바베큐장의 옥타브지 화목난로입니다. 바닷가 앞펜션을 찾으시면 태안 선스톤 풀빌라로 다양한 화목난로가 궁금하시다면 전주 일진 보일러 벽난로를 찾아주세요.